大道無形，運行日月；大道無名，長養萬物。認識老母娘天上帝是否存在天？古人認為天是有情感能思想的存在者。孔子說過：“獲罪於天，無所禱也。”所作所為得罪了上天，有違天理，那麼祈禱再多也是沒有用的。於所否者，天厭之，天厭之，做了違背良心的事情，上天就會唾棄我為為乎？惟天為大，偉大啊！只有天最高大。天，孔子、孟子思想中，天似乎也是能安排一切的主宰。孟子也說過：“天將降大任於斯人也，必先苦其心志，勞其筋骨，餓其體膚，空乏其身。”行拂亂其所為，所以動心忍性，增益其所不能。